기침과 재채기는 둘 다 몸 안의 이물질이나 자극물질을 밖으로 내보내려는 우리 몸의 중요한 방어작용입니다. 하지만 그 시작점과 목적지가 완전히 다릅니다. 기침은 폐, 기관지, 목 등 하부 호흡기가 자극받았을 때 발생합니다. 가래, 먼지, 연기, 바이러스 감염 등으로 인해 목이나 폐가 간지럽거나 이물감을 느낄 때 시작됩니다. 재채기는 코 안의 비강 등 상부 호흡기가 자극받았을 때 발생합니다. 꽃가루, 먼지, 후추, 혹은 갑작스러운 밝은 빛 등으로 코가 간지러울 때 시작됩니다. 기침은 폐에서 압축된 공기가 입을 통해 폭발적으로 터져 나옵니다. 재채기는 압축된 공기가 코를 통해 폭발적으로 터져 나옵니다. 이때 입이 열려 있더라도 주된 통로는 코이며 일부 공기와 침방울이 입으로도 나올 수 있습니다. 기침은 목과 폐를 청소하기 위해 입으로, 재채기는 코를 청소하기 위해 코로 나옵니다.